టైం అయిపోయిందండి, పొలం అంతా తిరిగి వచ్చేసాను, అన్ని చూసుకుని వచ్చాను. ఒక 2 గంటలన్నర అలా అయిపోయింది, టైం అయిపోయింది, సరిపోతుంది, నానిపోయింది చక్కగా. ఇప్పుడు బాగా వస్తుంది. ఎలా చేయాలో నేను చేసి చూపిస్తాను ఇప్పుడు. ఓకే, ఇప్పుడైతే నేను మూత తీసేస్తున్నానండి. ఇప్పుడు ఏంటంటే నేను ఒక నిమ్మకాయ పేడి పిండుతానండి ఇందులో, టేస్ట్ కోసం. టేస్ట్ బాగా వస్తుంది. శుభ్రంగా పిండేసి నిమ్మకాయ పిండి ఇలాగ నిమ్మకాయ కలిసినట్టుగా పిండేస్తున్నాను. శుభ్రంగా క్లీన్ చేసి పెట్టుకున్నాను ఇందాక.